끝으로 날씨입니다. 일요일인 오늘은 전국이 맑다가 일부 지역엔 가끔 구름이 끼겠습니다. 낮 최고기온은 서울과 광주 21도, 순천과 인천 20도, 부산 24도 등 어제와 비슷하거나 조금 높겠습니다. 서해안과 경북, 강원 영동, 제주도엔 최대 초속 15m 내외에 강한 바람이 불겠습니다. 서해안과 경북, 강원 영동, 제주도엔 최대 초속 15m 내외에 강한 바람이 불가능합니다.